కొండ మీది రాళ్ళు గులోని దేవుళ్ళు శిల్పి మలచినట్టి చిత్రరూపాలు కొండ మీది రాళ్ళు శిల్పాలకై కలసి చిట్టిరాళ్ళు తులసి శిల్పాలకై కలసి చిట్టిరాళ్ళు తులసి మనిషినేమో మనము మరచిపోతాము ఆ శిల్పి ఆకలితో అలమటిస్తుంటే ఆ శిల్పి ఆకలితో అలమటిస్తుంటే అతని బొమ్మలు పూజలందుకుంటాయి కొండ మీది రాళ్ళు గుళ్ళోని దేవుళ్ళు శిల్పి మలచినట్టి చిత్రరూపాలు కొండ మీది రాళ్ళు ఈ రీతి మారాలి ఈ భక్తి మారాలి ఈ రీతి మారాలి ఈ భక్తి మారాలి కష్టపడు వాడికి కడుపు నిండాలి ప్రాణమున్న మనిషిని ప్రేమించకుండా ప్రాణమున్న మనిషిని ప్రేమించకుండా రాళ్లను పూజించే భక్తి మారాలి కొండ మీది రాళ్ళు గులోని దేవుళ్ళు శిల్పి మలచినట్టి చిత్రరూపాలు కొండ మీది రాళ్ళు. పాపం కేసీఆర్ రాళ్ళను పెట్టి ముగించే ప్రయత్నంలో కోట్ల రూపాయలు ఖర్చు చేస్తున్నారు. ఆర్టీసీ కార్మికులు వాళ్ళ శ్రమకు తగ్గ ఫలితం ఏమని అడిగితే వాళ్ళ ఆత్మహత్యలు చేసుకునే విధంగా హింసిస్తున్నారు. ఒక నియంత దుర్మార్గుడు చరిత్రలో పోరాటం చేసుకున్న ఉద్యమాన్ని సైతం హైజాక్ చేసి మళ్ళీ అగ్రవర్ణాల దోపిడి దొంగలు పరిపాలన చేస్తున్నటువంటి దేశంలో మానవ హక్కులు ఉంటాయా? హక్కులు కాపాడుకోవాలంటే పోరాటం తప్ప మరో మార్గం లేదండి. మొదటగా ఈ భూమి ఏర్పడిన నాటి నుంచి ఎలా ఏర్పడింది అనే అంశాలను మనం తెలుసుకోవడానికి చల్లని సముద్ర గర్భం దాచిన పడపానలమెంతో ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో ఆ చల్లని సముద్ర గర్భం ఆ చల్లని సముద్ర గర్భం దాచిన పడపానలమెంతో ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో ఆ చల్లని సముద్ర గర్భం భూగోళం పుట్టుట కోసం రాలిన సురగోళాలెన్నో ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో భూగోళం పుట్టుట కోసం రాలిన సురగోళాలెన్నో ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో ఒక రాజును గెలిపించుటకై ఒరిగిన నరకంఠాలెన్నో ఒక రాజును గెలిపించుటకై ఒరిగిన నరకంఠాలెన్నో గాయపడిన కవి గుండెలలో రాయబడని కావ్యాలెన్నో ఆ చల్లని సముద్ర గర్భం దాచిన పడబానలమెంతో ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో ఆ చల్లని సముద్ర గర్భం. అందరికీ నమస్కారం. మానవ హక్కుల వేదిక అనేక కార్యక్రమాలు చేస్తుంది. అలాగే దీనికి సంబంధించి వచ్చిన పాట హిందీలో పాడతాను. जब देश को हमारे वो अंग्रेजों ने लूटा, अब देश को हमारे अपने ही लूटते हैं, अब देश को हमारे अपने ही लूटते हैं। बेगुनाहों को मिलती सजा तो उम्र कैद,
गुनहगार तो यहाँ पर बेगुनाह छूटते हैं, गुनहगार तो यहाँ पर बेगुनाह छूटते हैं। जनता की ही ताकत से गली से दिल्ली पहुंची, पाने के बाद कुर्सी जनता की कौन सोचे। समता का खून करके है पालते विषमता, इसलिए भाई भाई घर घर से फूटते, इसलिए भाई भाई घर घर से फूटते। है राज यहाँ जिनका हर काम उनका बनता, लाखों करोड़ों में है मजबूर है ये जनता। जब हक के लिए कोई ऊंची आवाज उठी, उस न्याय एकता का गला भी घोटते हैं, उस न्याय एकता का गला भी घोटते हैं। है राज्य यहाँ जिनका हर काम उनका बनता, लाखों करोड़ों में है मजबूर है ये जनता। जब हक के लिए कोई ऊंची आवाज उठी, उस न्याय एकता का गला भी घोटते हैं, उस न्याय एकता का गला भी घोटते हैं।